ఆకాశంలో నీ మహిమను నీ ప్రభావాన్ని ప్రచురపరుస్తున్నాయి. Earth is thine and the fullness thereof, భూమి దాని సంపూర్ణతయు నీదే ప్రభువా, and all that dwelleth therein belong to you. భూమి మీద నివసించవని కూడా నీకే సంబంధించినవి. Blessed be your name, O Lord. నీ నామము ఘనపరచబడును గాక తండ్రి. We bless you with all that is deep within us. ప్రభువా, మాలో ఉన్న సమస్తాన్ని బట్టి నేను స్తుతిస్తున్నాను. All that we are and have and ever will be are totally yours, O Lord. ప్రభువా, లోకంలో నివాసులందరూ కూడా నీవే తండ్రి. Because you are our creator. ప్రభువా, నువ్వు మా సృష్టికర్తవి. You are our redeemer. ప్రభువా, మా విమోచకుడివి. You are the sovereign ruler, the King of kings. ప్రభువా, రాజులకు రాజు, ప్రభువులకు ప్రభు, సార్వభౌమాధికారివి. Lord, we bless your holy name. ప్రభువా, నీ పరిశుద్ధమైన నామాన్ని మేము సన్నుతిస్తూ In ఉంటున్నాము. your name there is salvation. ప్రభువా, నీ నామములోనే రక్షణ ఉంది. In your name there is healing. ప్రభువా, నీ నామమున స్వస్థత ఉంది. In your name there is wholeness. ప్రభువా, నీ యొక్క నామమున మంచిగా చేపట్టముంది. In your name there is safety and security. ప్రభువా, నీ నామమున పరిశుద్ధత ఉంది. In your name there is victory. ప్రభువా, నీ నామమున విజయం ఉన్నది. We thank you. Your name is supreme above every name. ప్రభువా, ప్రతి నామము కంటే నీ నామం ఉన్నతముగా ఉన్నందుకు And your name every knee is going to bow and tongue confess Jesus Christ is Lord to the glory of God the Father. We thank you. దేవుని మహిమార్థమై ప్రతి మోకాలు యేసు ప్రభు నామమున వంగునట్లు, ప్రతి నాలుక యేసు ప్రభుని నోటితో ఒప్పుకున్నట్లు జరుగుతున్నందుకు వందనాలు. And therefore, Heavenly Father, we commit this evening program in your hand. పరలోకపు తండ్రి, సాయంకాల కార్యక్రమాన్ని చేతుల్లో అప్పచెప్పుకుంటున్నా. Let it not be man's words that will bring death, but it will be God's word that will bring liberation and life, O God. ప్రభువా, ఇక్కడ నుంచి వచ్చేటువంటి మాటలు మరణం తెచ్చేటువంటి మానవుని మాటలుగా కాకుండా విడుదల విమోచన కలిగించేటువంటి దేవుని మాటలుగా ఉండడానికి దేవా సహాయపడండి. Release your spirit in our midst. మా మధ్యలోని ఆత్మను వెలువరించండి. Remove all the blindness and hardness and bondages, O God. ప్రభువా, అంధకారాన్ని, బంధకాలను, కఠినత్వాన్ని తొలగించండి. Let thy word have free course in our midst, O God. మా మధ్యలోని యొక్క వాక్యం స్వేచ్ఛగా వెలువరించబడటానికి దేవా సహాయం Let not చేయండి. anyone harden their hearts when they hear that still small voice of ప్రభువా, ప్రతి God. ఒక్కరు కూడా నీ యొక్క నిర్మలమైన ప్రేమగల స్వరాన్ని వినడానికి సహాయం చేయండి. And as you promised, my word will not return unto me void. Let it be fulfilled in the life of those whom you have destined yourself before the foundation of the world for yours. ప్రభువా, నీ వాగ్దానం ఇచ్చిన రీతిగా జగత్ పునాది ఎవరైతే ఏర్పాటు చేసుకున్నావో, ఏ కార్యం ధరించాలనుకున్నావో ఆ కార్యాన్ని నీవు పంపిన వాక్కు నిష్ప్రయోజనంగా మరలా మరక ఆ కార్యాన్ని జరిగించడానికి దేవా సహాయం చేయండి. Lord Jesus, walk in the midst of the candlesticks tonight. ప్రభువా, ఈ యొక్క సమయంలో సమాజం మధ్యలో మీరు సంచరించవలసిందిగా యేసు ప్రభువా ప్రార్థన చేస్తున్నాను. Reveal yourself to the hearts that are hungry and thirsty and longing for you. ప్రభువా, ఆకలి కలిగి దప్పికొని నీ కొరకై తృష్ణపడుచున్నటువంటి ఆత్మలను మీరు సంతృప్తిపరచవలసిందిగా ప్రార్థన And చేస్తున్నాను. fulfill your purpose for tonight. ప్రభువా, నీ యొక్క కార్యం మా మధ్య నెరవేర్చండి. In Jesus our Lord's precious name we pray. యేసు ప్రభువా ప్రశస్తమైన నామమున ప్రార్థన చేస్తున్నాం తండ్రి. ఆమేన్. I'm going to quickly review what I have said so far last night, this morning, and then go on quickly to our today's program. త్వరగా గత రాత్రి ఈ రోజు ఉదయకాలం మనం ఏం చూసామో ఒకసారి మరలా దాన్ని చూసి మనం ముందుకు వెళ్ళిపోతాం. Our theme is be faithful unto death, I will give you the crown of life. మనకి ముఖ్యాంశం ఏంటంటే మరణం వరకు నమ్మకంగా ఉండము, నేను నీకు జీవ కిరీటం ఇచ్చేదను. So we are talking about faithful service to God. నమ్మకమైన సేవ గురించి మనం మాట్లాడుకుంటున్నాం దేవునికి. And the foundational verse is John 12:26. దీనికి మూల వాక్యం ఏంటంటే యోహాను సువార్త 12:6. If anyone serves me, ఎవడైనాను నన్ను సేవింపగోరిన యెడల follow me. అతడు నన్ను వెంబడింపవలెను. Where I am, నేను ఎక్కడ ఉండునో there my servant will be. నా సేవకుడు అక్కడ ఉండును. If anyone serves me, ఒకడు నన్ను సేవించిన యెడల then my Father will honor. నా తండ్రి వారిని గణపరచును. We saw 4 ingredients in this Bible verse. ఈ యొక్క బైబిల్ వాక్యంలో 4 అంశాలు మనకు కనబడుతున్నాయి. First ingredient is it is an invitation for service. మొట్టమొదటిది దేవుని సేవించడానికి ఆహ్వానము మనం చూస్తున్నాం. Not an invitation for salvation. ఇది రక్షణ కొరకు ఆహ్వానం కాదు. It is an invitation for serving Him. ఇది ఆయనను సేవించడానికి, సేవ చేయడానికి ఆహ్వానము. Secondly, it tells us the terms for service. దాని తర్వాత సేవ చేయడానికి షరతులు ఏంటో యేసు ప్రభువు The చెప్తున్నాడు. servant doesn't lay down the term, the master lays down the term. ఇక్కడ సేవకుడు షరతులు పెట్టకూడదు సేవకి, యజమానుడు ప్రభువు ఆయన షరతులు పెడతాడు సేవకి. And the third ingredient is reward for service. మూడవ అంశం ఏంటంటే ఈ సేవకునికి వచ్చేటువంటి బహుమానం. Because our God is not a task master, He's a good master. మన దేవుడు కఠినమైనటువంటి యజమానుడు కాదు, ఆయన మంచి But యజమానుడు. it is He who said the labor is worthy of the reward. ఆయన చెప్పాడు పనివాడు తన జీతమునకు పాత్రుడు అని. God will not break His own word. దేవుడు తన మార్గమును తానే
తోసివేయడు. Because he's a faithful God. ఎందుకంటే నమ్మకమైన దేవుడు. And then fourthly, the ingredient is the honor for service. నాలుగవ అంశం ఏంటంటే సేవకు వచ్చేటువంటి ఘనత. The reward comes from the Lord and the honor comes from the Father. బహుమానమేమో యేసు ప్రభువు ఇస్తున్నాడు, ఘనతేమో తండ్రి అయిన దేవుడు ఇస్తున్నాడు. So now let us review again. మరొకసారి చూద్దాం. Invitation for service. సేవ చేయడానికి ఆహ్వానం. If any man serves me, let him. ఎవరైనా ఒకడు నన్ను సేవించిన ఎడల, ఎవరైనా. John 6:37 says, యోహాను 6:37 చెప్తుంది, all that the Father gives to me will come to me. తండ్రి నాకు అనుగ్రహించు వారందరూ నా యొద్దకు వత్తురు. And when that comes to me, I will no wise cast out. నా యొద్దకు వచ్చి వారిని నేను ఎంత మాత్రము త్రోసివేయను. He will receive you. ఆయన స్వీకరిస్తాడు. But on his terms. అయితే ఆయన షరతుల Not ప్రకారం, on your terms. నీ షరతుల ప్రకారం కాదు. So, as I said this morning, there is no recession in God's kingdom. There is no unemployment. ఉదయకాలం చెప్పినట్టుగా దేవుని యొక్క రాజ్యంలో ఈ ఆర్థిక మందగమనం, ఆర్థిక మాధ్యమం లాంటివి ఏమీ లేవు. There are vacancies. ఎప్పుడు ఖాళీలు ఉంటాయి. But people do not want to take up job with God. అయితే ఖాళీలు ఉన్నా కూడా ఈ దేవుడి పని, దేవుడి ఉద్యోగం చేయడానికి ప్రజలు రావట్లేదు. When earthly companies invite applications for one post, thousands apply. ఈ భూలోకం మీద ఉన్నటువంటి సంస్థలు ఏదైనా ఉద్యోగం కోసం ప్రకటిస్తే ఒక్క ఉద్యోగం ఉంటే కొన్ని వేల మంది వస్తారు. But when the Most High God calls for laborers, hardly there are any. సర్వోన్నతుడైనటువంటి దేవుడు నాకు పనివారు కావాలి అంటే ఒక్కరు కూడా రావట్లేదు. Tell me why. ఎందుకు చెప్పండి? You answer yourself. మీకే తెలుసు. They rather remain idle and jobless than obediently serve God. I'm talking about believers. నేను విశ్వాసుల గురించి మాట్లాడుతున్నాను. వారు విధేయతతో దేవుని సేవించడం కంటే కూడా అసలు పని లేకుండా ఖాళీగా ఉండడానికి ఇష్టపడుతున్నారు. How sad. ఎంత విచారకరమిది, How bad. ఎంత చెడ్డది, How terrible. ఎంత భయంకరమిది. So if anyone serves me, Jesus says, let him. యేసు ప్రభువు అన్నాడు, ఎవరైనా నన్ను సేవించగోరి ఎలా సేవించండి. If you want to serve the Lord, He will allow you to serve Him. If you want to serve the Lord, He will allow you to serve Him. ఒకవేళ నువ్వు సేవించాలనుకుంటే నీకు సేవ చేయడానికి దేవుడు అనుమతిస్తాడు. That means any believer can serve the Lord. ఏ విశ్వాసైనా, ప్రతి విశ్వాసి కూడా దేవుని సేవించవచ్చు. So this morning, serving is doing what you are asked to do. మనం చూసే ఉదయకాలం సేవించడం అంటే నీకు చెప్పబడిన పనిని చేయటం. And that's what it means to be a servant. అదే సేవ అంటే, దాసుడిగా ఉండడం అంటే. And Jesus said when He was alive on the earth, యేసు ప్రభువు భూమి మీద జీవించినప్పుడు చెప్పాడు, I'm in your midst as one that serves. నేను సేవ చేయడానికి వచ్చాను. And we are in our midst as masters. మనమేమో మన మధ్యలోనే యజమానులాగా ఉంటున్నాం. And we are fighting for chairs and position, designation, committee membership. కుర్చీల కోసం, స్థానాల కోసం, పెద్దల దారి కోసం కొట్టుకుంటూ ఉన్నారు. And we are ready to take people to the court claiming 3 crores damage. 3 కోట్ల నష్టం జరిగిందని ప్రజల మీద కోర్టులో కేసులు వేస్తున్నాం. And the leaders are having heart attack, blood pressure. నాయకులకి, సంఘ నాయకులకి బీపీ వస్తుంది, గుండె నొప్పి వస్తుంది, and stroke. I'm talking about Andhra Pradesh. ఆంధ్రప్రదేశ్ లోనే వారికి గుండెపోటు వస్తుంది. Why are the Andhra people so power hungry, not service hungry? వారు సేవ చేయడానికి ఆకలి లేదు, వారికి అధికారం కోసం మాత్రం ఆకలి ఉంది. Not only Andhra, Mallus are also like that. Mallu means Malayali. ఆంధ్ర వాళ్ళే కాదు, మలయాళీ వాళ్ళు ఇలానే ఉన్నారు. Kannadigas are also like that. కన్నడ అలా ఉన్నారు. North Indians are also like that. North Indians are also. ఉత్తర భారతదేశం వాళ్ళు అలానే ఉన్నారు. South Indians are also like that. దక్షిణ భారతదేశం వాళ్ళు అలా ఉన్నారు. All the human beings on the earth are like that. వారు లోకంలో ఉన్న మనుషులు అందరూ అలానే ఉన్నారు. Being children of Adam, you are adamant. ఆదాము కుమారులు కనుక అవిధేయులైపోయారు. From being the child of the first Adam, you and I have to become the children of the last Adam, Jesus Christ, who is మొదటి ఆదాము కుమారులైనటువంటి మనము కడపడి ఆదాము అయినటువంటి యేసు ప్రభువారి కుమారులుగా మనం అవ్వాలి. Jesus talked about servanthood leadership. సేవ చేస్తూ నాయకత్వాన్ని గురించి యేసు ప్రభువారు మాట్లాడారు. Talk about the bossing over leadership. ఏదో నాయకుడిగా ఉండి అందరి మీద అధికారం చలాయించే దాని గురించి యేసు ప్రభువారు What I చెప్పారు. tell you all, నేను ఒక విషయం చెప్తున్నాను. was Jesus in any committee? యేసు ప్రభువారు ఏదైనా కమిటీలో ఉన్నాడా? Was he a president of anything? లేకపోతే దీనికి అధ్యక్షుడిగా ఉన్నాడా? Was he a secretary of anything? లేకపోతే దానికి కార్యదర్శిగా Was ఉన్నాడా? he a treasurer of anything? లేకపోతే కోశాధికారిగా ఉన్నాడా? ఇక్కడ దేనికన్నా No. ఏదే Not any designation after a son of man. అసలు యేసు ప్రభువారికి ఎటువంటి హోదా లేదు. Please, people, దయచేసి ప్రజలారా, don't fight for position and chairs. హోదాల కోసం, కుర్చీల కోసం కొట్టుకోకండి. Serve as Jesus served. ఎలా యేసు ప్రభువారు సేవ చేశాడో మీరు అలా సేవ చేయండి. Don't even care for any thank you. వేరే వాళ్ళు కృతజ్ఞత థ్యాంక్ యూ చెప్పినా చెప్పబోయే
పట్టించుకోకండి. Just as Jesus served, యేసు ప్రభువారు సేవ చేసినట్లుగా, with no designation, ఎటువంటి హోదా లేకుండా serve people. ఆయన సేవ చేశారు. Jesus wants those kind of workers. యేసు ప్రభువారు అలాంటి పరివారం కోసం చూస్తున్నాడు. Therefore, Jesus took command from the Father, యేసు ప్రభువారు తండ్రి నుంచి ఆజ్ఞ పొందాడు. and he served Father's wish. తండ్రి యొక్క చిత్తాన్ని ఆయన లోబడి సేవ చేశాడు. He chose to serve. ఆయన సేవ చేయడానికి ఇష్టపడ్డాడు. So serving is not by chance, it is by choice. సేవ అనేది అవకాశం కాదు, కానీ అది మనకై మనం కోరుకొని చేయాల్సింది. You will never serve unless you choose to serve. నీకు ఇష్టమైతే నువ్వు కోరుకుంటే తప్ప నువ్వు దేవుని సేవించలేవు. Now the Bible says, if any man, బైబిల్ అంటుంది, ఒకడు నన్ను సేవించిన ఎడల. that means you don't have to serve him. దాని అర్థం ఏంటి? నువ్వు వద్దని కూడా సేవ చేసిన పని లేదు. Keep serving the devil, calling yourself a believer, విశ్వాసం అని పిలుచుకుంటూ సాతాను యొక్క సేవ చేసుకుంటూ పో. and he'll pay you very well. His reward, death. సాతాను వాడి జీతం చాలా బాగా తొందరగా ఇస్తాడు. ఏంటి వాడి జీతం? మరణం. And Jesus said, you cannot serve two masters. యేసు ప్రభువు చెప్పాడు, ఇద్దరు యజమానులను మీరు సేవించలేరు. There are only two masters. There are only two masters. ఇద్దరు యజమానులు ఉన్నారు లోకంలో. You cannot be your own master. You cannot be your own master. నీవు నీ యజమానుడు కాలేవు. You need a master. నీకు ఒక యజమానుడు కావాలి. Choose between the two. ఈ ఇద్దరిలో ఎవరిలో కోరుకో నువ్వు. What have you chosen? Who is your master? As a ఎవరిని believer, కోరుకుంటున్నావు? ఎవరిని యజమానుడు? I have chosen Jesus as my master. యేసు ప్రభువును నా యజమానుడిగా నేను కోరుకున్నాను. How many of you have chosen Jesus as master? Raise your hand. మీరు ఎంతమంది యేసు ప్రభువును యజమానుడిగా కోరుకున్నారు? మీ చేతులు ఎత్తండి. Right. God bless you. దేవుడు దీవించిన గాక. The Lord is sovereign. He will get his work done. దేవుడు సార్వభౌమాధికారి. ఆయన తన పని నెరవేర్చుకుంటాడు. Get his work done with you or without you. నువ్వు చేసినా నువ్వు చేయకపోయినా ఆయన పని ఆయన జరిగించుకుంటాడు. His people, if they don't serve him, he will call people from the highways and byways. తన ప్రజలు ఆ దేవుని పని జరిగించకపోతే ఆయన వేరే వారిని పిలుచుకుంటాడు. I told you this morning, if the Jews refused to serve the Lord, he got the Gentiles to serve him. ఉదయకాలం చెప్పాను, యూదులు దేవుని యొక్క దేవుని తిరస్కరించే కారణం చేత దేవుడు అన్యజనులను పిలుచుకున్నాడు. If the believers don't serve the Lord, non-believers will come and serve the Lord, and the Lord will change their hearts. ఒకవేళ విశ్వాసులు దేవుని సేవించకపోతే దేవుడు అవిశ్వాసులను మార్చి వారితో సేవ చేయించుకుంటాడు. What did Jesus say to those people who told Jesus, tell these little children to stop crying Hosanna to you? ఒకసారి యేసు ప్రభువు దగ్గర చిన్న పిల్లలు అలరి చేస్తుంటే వాళ్ళు స్తుతులు పాడుతుంటే వాళ్ళు వచ్చి అన్నారు కొంతమంది, అయ్యా ఈ పిల్లలు ఆగమని చెప్పు అంటే యేసు ప్రభువు ఏం చెప్పాడు? If these children don't, even the stones will shout Hosanna. వీరు స్తుతించకపోతే బండలు కేకలేస్తాయన్నాడు. Don't think God's work will suffer, you will suffer. నువ్వు అనుకోకు నువ్వు లేకపోతే దేవుని పని ఆగిపోతుందని, నువ్వే నష్టపోతావు. What is happening to Christian bishops and priests today in క్రైస్తవ churches? బిషప్స్ కి, క్రైస్తవ పాస్టర్లకి, బోధకులకి ఏం జరుగుతుంది ఈ రోజు? Huge properties, చాలా ఆస్తులు వచ్చేసాయి. huge cathedrals, ఎంతో పెద్ద గొప్ప గొప్ప కట్టడాలు వచ్చేసాయి. acres of land in the heart of the city. పట్టణం నడిబొడ్డున ఎకరాల భూమి వచ్చింది. Sad to say, bishops are acting like real estate agents. ఎంతో విచారకరం, బిషప్లు రియల్ ఎస్టేట్ ఏజెంట్ లాగా మారిపోయారు. How much better if the Lord does it through us? మన ద్వారా దేవుడు పని జరిగిస్తే ఎంత బాగుంటుంది. Invitation for service. సేవ చేయడానికి ఆహ్వానం. I trust from your heart you are responding. నేను అనుకుంటున్నాను, నేను నమ్ముతున్నాను, మీ హృదయాంతరంగం నుంచి మీ మాటకు ప్రతిస్పందిస్తున్నారు. Jesus, as a believer, విశ్వాసిగా I choose to serve you. ప్రభువా నేను సేవించడానికి నేను ఇష్టపడుతున్నాను. Maybe a Sunday school teacher, నీకు స్కూల్ టీచర్ కావాలా? or maybe a cell group leader, Sunday school teacher, లేదా సండే స్కూల్ టీచర్ కావచ్చు, or maybe a cell group leader, లేకపోతే గ్రూప్ లీడర్ కావచ్చు, or maybe giving my testimony, లేకపోతే సాక్ష్యం చెప్పవచ్చు, or maybe even keeping the church clean, లేకపోతే సంఘంలో ఆ చైర్లని నీట్గా తుడిచిపెట్టడం కావచ్చు, cooking in the kitchen, లేకపోతే కిచెన్ లో పని చేయడం or కావచ్చు, sweeping the meeting hall. లేకపోతే ఈ మీటింగ్ హాల్ క్లీన్ చేయడం కావచ్చు, ఊడడం కావచ్చు. Tell me, there are so many avenues to serve the Lord. దేవుని సేవ చేయడానికి ఎన్నో మార్గాలు ఉన్నాయి. And the most important service you can do to is wash others' feet. నీవు చేయగలిగినటువంటి ప్రాముఖ్యమైన సేవ ఏంటంటే ఇతరుల పాదాలు కడగటం. Do the dirtiest job, ఆ యొక్క మురికి పని చేయి, which nobody wants. ఎవరు వద్దనేది చేయి. Everybody wants to preach, అందరూ బోధించాలి. and they want to preach non-stop like me. ఇక నాలాగా ఆగకుండా బోధించుకునే. Non-stop.
ఆగకుండా No respect for time limit. ఇక సమయం పట్టించుకునే లేదు, సమయం అయిపోతున్నా బోధనే ఉంటది. Please, I'm preaching my heart out. Next year I won't come. This is my last time. నేను చెప్తున్నా వచ్చేసారి రాను, ఇదే లాస్ట్ టైం ఏమో. So you won't have to hear me again. మరలా మీరు వినాల్సిన పని లేదు. Friends, స్నేహితులారా, preachers will not get the reward from God. బోధకులు దేవుని దగ్గర బహుమానాలు పొందరు. The people who pray for the preachers will get the greatest reward. ఎవరైతే బోధకుల కొరకు ప్రార్థన చేస్తారో వారు బహుమానం పొందుతారు. Missionaries, I don't think will get the reward. People నేను who pray అనుకుంటాను, for the missionaries will get the నేను reward. అనుకుంటాను మిషనరీలు బహుమానం పొందరు, కానీ మిషనరీల గురించి ఎవరు ప్రార్థన చేస్తున్నారో వాళ్ళు బహుమానాలు పొందుతారు. I didn't say that. Dr. Billy Graham said it. Dr. Billy Graham said it. నేను అనట్లేదు, డాక్టర్ బిల్లీ గ్రామ్ గారు అన్నారు ఈ మాట. Somebody came and told him, ఎవరో చెప్పారు వచ్చి బిల్లీ గ్రామ్ గారి దగ్గరికి, Dr. Billy, బిల్లీ గారు, you are leading thousands and thousands and millions of people to the Lord. అయ్యా మీరు వేల కొలది లక్షల కొలది ప్రజలు నడిపిస్తున్నారు ప్రభు You will దగ్గరికి, have a great reward in heaven. మీ పరలోకంలో మీకు బహుమానం ఎంత గొప్పగా ఉంటుందో అన్నాడు. You know what he said? ఆయన ఉన్నాడు తెలుసా, I don't think I will get the reward. బహుమానం నాకు వస్తుందని నేను అనుకోవట్లేదు. Widows and old ladies who prayed in small prayer groups, they are going to get the reward. అగో ముసలోళ్ళైన వృద్ధురాల స్త్రీ కనపడుతున్నారే, చిన్న చిన్న గుంపులుగా నా గురించి ప్రార్థన చేస్తున్నారు, వాళ్ళు బహుమానం పొందుతారు. Preaching from the pulpit must be the last thing you do. ఈ పులిపీఠ మీద నిలబడి బోధించడం అనేది చివరి సంగతిగా ఉండాలి. God bless you. దేవుడిని ఆశీర్వదిస్తాడు. Today preachers are competing with each other. ఈ దిన బోధకులు ఒకరితో ఒకరు పోటీ పెట్టుకుంటున్నారు. It's like an Olympic competition. ఇదేదో ఒలింపిక్ పోటీలాగా ఉన్నాయి. Who can shout louder? ఎవరు గట్టిగా Who అరుస్తారు, can speak longer? ఎవరు ఎక్కువసేపు Who మాట్లాడతారు, can keep the congregation laughing longer? ఎవరు సమాజాన్ని బాగా నవ్విస్తారు. I'm better than him. నేను అందరికంటే పెద్దవాడిని. Oh, what a wretchedness. ఎంత దౌర్భాగ్యం. Whom are they serving? ఎవరు నువ్వు సేవిస్తున్నావు? Not serving God. నువ్వు దేవుని సేవించట్లేదు, Serving the devil by serving their ego. నీ యొక్క సాహాన్ని సంతృప్తి పరుచుకుంటూ నువ్వు సాతాను సేవిస్తున్నావు. Brothers, let us be careful. సోదరులారా జాగ్రత్తగా I ఉండాలి. am preaching to myself. నేను నాకు నేను బోధించుకుంటున్నాను. I would rather be at home and minister to my wife than go around and preach the gospel. నేను ఈ సువార్త ప్రకటించేదానికంటే ఇంట్లో కూర్చొని నా భార్యకు నేను సేవ చేసుకుంటాను. That's by the way. Terms of service. తర్వాత ఈ యొక్క సేవల షరతులు, Follow me. నన్ను వెంబడించు. Not physically follow me, impossible today. భౌతికంగా యేసు ప్రభువుని వెనకాల వెళ్ళటం ఈ రోజు సాధ్యం కాదు. యేసు Follow ప్రభువు me means obey me. ఆయనను వెంబడించడం అంటే విధేయత చూపించడం. We are not saved by obedience, we are saved by grace through faith. మనం విధేయత ద్వారా రక్షించబడలేదు, మనం కృప ద్వారా విశ్వాసం చేత రక్షించబడ్డా. We are saved in order to obey. ఆయన విధేయత చూపించడానికి రక్షింపబడ్డా. That's why Ephesians 2:10 says we are saved to serve. ఎఫెసీ 2:10 చెప్పబడుతూ వచ్చింది, మనం ఆయనను సేవించడానికి రక్షింపబడ్డాము. Not saved by serving. Get this very clearly. ఇది చాలా స్పష్టంగా అర్థం చేసుకోండి. సేవ ద్వారా రక్షణ రాదు. Salvation is by grace through faith in Christ. రక్షణ అనేది విశ్వాసం ద్వారా దేవుని కృప చేతనే రక్షణ. No one can be saved by serving the Lord or even worshiping the Lord. No one can be saved by serving